ރައްޔިތުންގެ މަޖިލީހުން މިހާރު މަސައްކަތްކުރަމުން އެ ގެންދަވަނީ އާ އިންތިހާބީ ރައީސް ހުވާކުރުމުގެ ރަސްމިއްޔާތަށް. ލަސްވެގެން ނޮވެމްބަރު 17 ވަނަ ދުވަހު ރާއްޖޭގެ ރައީސްކަމާ އާ ބޭފުޅަކު ހަވާލުވެވަޑައިގަންނަވާނެ. އޭނާއަށް އެ ލިބެނީ 5 އަހަރު ދުވަހުގެ ގެރެންޓީ މަގާމެއް ފަދަ ވަރުގަދަ ވަރު ހުރި މަގާމެއް. އޭނާ ޖަވާބުދާރީ ކުރުމަކީ މިހާރު އެއްގޮތަށް ބަލާނަމަ އެއީ އެހާ ފަސޭހަ ކަމެއް ނޫން. ހުރިހާ މައްސަލައެއް އުފަންވުމުގެ އަސްލަކީ ޖަވާބުދާރީ ކުރެވުމާ ޒިންމާދާރު ކުރެވޭނެ ފަސޭހަ މަގެއް ނެތުންބާ؟ ސުވާލަކީ ރައީސް ޖަވާބުދާރީ ކުރުވުން އެހާ ދަތި އުނދަގޫ ގޮތަކަށް ބޭއްވުން ގައުމަށް ލިބެނީ ކޮން ފައިދާއެއްތޯ؟ މިހާރު އަމަލުކުރަމުންދާ ގާނޫނު އަސާސީއަކީ މަސްހުނިގަނޑެއް ކަހަލަ އެއްޗެއް ކަމަށް ބެލުމުގެ ފުރުސަތު އިންތިހާއަށް އޮތްއިރު، ގާނޫނު އަސާސީ އޮތްގޮތުން ރައީސް ޖަވާބުދާރީ ކުރުވުމާ ޒިންމާދާރު ކުރުވުމުގެ ކަންކަން ކުރިއަށް ގެންދިއުމަށް އޮތް މަގަކީ އެހާ ފަސޭހަ މަގަކަށް ނުވޭ. 15 ވަރަކަށް ނުވަތަ 30 ވަރަކަށް މިނެޓަށް ވަޒީރުން ހާޒިރުކޮށް، ސުވާލުކުރުމުގެ ފުރުސަތު އޮތްނަމަވެސް، އުފެއްދުންތެރިކަމާއެކު ވަޒީރު ޖަވާބުދާރީ ކުރުވޭ ތަނެއް ނުފެނޭ. ވަޒީރު ޖަވާބުދާރީ ކުރުމަކީ ރައީސް ޖަވާބުދާރީ ކުރުން ކަމަށް ބަލައިގެން ތިބިނަމަ، މި ތިބެވެނީ ރަނގަޅު މަގުގަތޯ ވިސްނާލަން އެބަޖެހޭ. ސަރުކާރު ހިންގަން ތިބި މީހުން ޖަވާބުދާރީ ކުރުވުމާ ޒިންމާދާރު ކުރުވުމަކީ ގައުމުތަކުގެ އެންމެ މަތީ މަސްލަހަތު ކަމަށް ވިޔަސް، އެ ގައުމުތަކުގަ އެކަންކަން ކުރުމަށް އޮތްކަހަލަ ފަސޭހަ ނުވަތަ ޒިންމާދާރު ކަމާއެކު އެކަންކަން ކުރެވޭނެ ގޮތް ރާއްޖޭގަ ނެތުން އެއީ ގޯހަކަށް ވެދާނެބާ؟ އެއީ ވެރިކަމުގަ ހުންނަ މީހާގެ ބާރުން ނުވަތަ އެހެންވެސް މަދު ބައެއްގެ ސަބަބުން ނަމަވެސް، މިދިޔަ 5 އަހަރު ދުވަސް މިދަނީ އެކަހަލަ ގޮތަކަށް. މަޖިލީހަށް ދީފައިވާ ޒިންމާތަކާ މަސްއޫލިއްޔަތުތަކުގެ ތެރޭގަ ސަރުކާރާ އަދުލު އިންސާފު ގާއިމްކުރާ ފަރާތްތައް ޖަވާބުދާރީކޮށް، ޒިންމާދާރު ކުރުން އޮތްނަމަވެސް، އެކަން އެމަގުން ނުހިނގާ ކަމަށް ރަށުތެރޭގަ ދައްކާ ވާހަކައެއް އެބަ އިނގޭ. ފެހި ގާނޫނު އަސާސީން އަމަލުކުރުމުގެ ކުރިން މަޖިލިސް އެކުލެވިގެން ވަނީ ރައީސް އައްޔަންކުރާ އަށް މެމްބަރުން ހިމެނޭ ގޮތަށް. އެގޮތް ގަބޫލު ނުކުރެވިގެން އިސްލާހުކޮށް އަމަލުކުރަން ފެށި ގާނޫނު އަސާސީ އުފަންވި ކުރުވި މަޖިލީހުގަ ތިބެނީ ރައްޔިތުން ސީދާ ވޯޓުން ހޮވާ މީހުން ކަމަށް ވިޔަސް، މަޖިލީހަށް މެމްބަރުން ހޮވޭ ގޮތާ ހޮވުމަށްފަހު އެމީހުން އަމަލުކުރާ ގޮތަށް ބަލާއިރު، ރައީސްގެ އަށް މެމްބަރުންނާ އެމީހުންނާ ހުރި ތަފާތު ވަޒަންކޮށްލުން މިއީ ރަނގަޅު ކަމަކަށް ނުވާނެތޯ؟ ހަގީގަތުގަ ގައުމަކީ އެންމެންގެ އެއްޗެއް. ޑިމޮކްރަސީގެ އުސޫލަކީ ގިނަ ބަޔަކު ބޭނުންވާ ގޮތަށް ކަންކަން ނިންމުން ކަމަށް ވިޔަސް، މައިނޯރިޓީގެ ހައްގުތައް ރައްކާތެރިވާން ޖެހޭ. އެހެންކަމުން މައިނޯރިޓީގެ ތުހުމަތުތައް ސާފުކޮށް، މައިނޯރިޓީގެ ތުހުމަތު ކުރާ ކަންކަމުގެ ހަގީގަތް ހޯދާ، އެމީހުންގެ ތުހުމަތުތަކަކީ ތެދުތޯ ނުވަތަ ދޮގުތޯ ބެލޭނެ އިންތިޒާމް ގާއިމްކުރުމަކީ ގައުމެއްގެ ސުލްހަ މަސަލަސްކަން ދެމެހެއްޓުމަށް ކޮންމެހެންވެސް ކުރަން ޖެހޭނެ ކަމެއް. އާ ގާނޫނު އަސާސީއަށް ވާސިލްވެ، އެ ގާނޫނު އަސާސީން ކަނޑައަޅާފައިވާ މިންތަކުން ރާއްޖެ ހިންގަން ފެށިނަމަވެސް، ހަގީގަތަކީ އެ ގާނޫނު އަސާސީން އުފަންވެގެން އައީ ގައުމީ ސުލްހަ މަސަލަސްކަން ދެމެހެއްޓުމަށްވުރެ ބޮޑަށް ވެރިކަން ބަދަލު ކުރުން. އެއްބައެއްގެ އަމާޒު ހުރީ އޭރު އޮތް ވެރިކަން ނިމުމަކަށް ގެނައުމަށް. އަނެއްބައެއްގެ މަސްލަހަތަކަށް ވަނީ އޭރު އޮތް ވެރިކަން ދެމެހެއްޓުން. އެއްވެސް ހާލެއްގަ ގައުމު ރަނގަޅު މަގުން ހިންގުމަށްޓަކާ މާ އިންސާފުވެރި ނިޒާމަކާ، އިންސާފުވެރިކަމާއެކު ގައުމު ކަންކަން ހިންގާ، އަދި ގައުމު ހަވާލުވާ ބަޔަކު ޖަވާބުދާރީ ކުރުވުމާ، ޒިންމާދާރު ކުރެވޭނެ ފަސޭހަ މަގެއް ލިޔެ، އެމަގަށް ގައުމު ގެންދިއުމަކީ އެމީހުންގެ ވިސްނުމަކަށް ވީނަމަ، މިއަދު ދިމާވެގެން އުޅޭ މައްސަލައަށް ހައްލެއް އޮންނާނީ ފެނިގެން ގޮސްފަ. ރާއްޖެ ހިންގާ ޒާތުގެ ނިޒާމަކަށް ހިންގާ ގައުމުތަކުގަ އެންމެ ފަސޭހައިން ނުވަތަ ސުލްހަވެރިކަމާއެކު ސަރުކާރާ ދެކޮޅަށް ނަތީޖާއެއް ލިބޭ ގޮތަށް ބަސްބުނުމުގެ ފުރުސަތު ފަހިކޮށްދީފަ އޮންނަ އެއް ކަމަކީ މިޑް ޓާމް އިލެކްޝަން. ނަމަވެސް އެވަރުގެ ފުރުސަތެއްވެސް ރައްޔިތުންނަށް ނުލިބި، 5 އަހަރު ވަންދެން ރައީސާ މެމްބަރުންނާ ދިމާލަށް އެކި އެކި ފާޑުފާޑުގެ ތުހުމަތު ކޮށްލަ ކޮށްލާ ތިބެން މިވަނީ ޖެހިފަ. ކިތަންމެ ބޮޑު ގޯހެއް ހެދިނަމަވެސް ރައީސާ މެމްބަރުން ޖަވާބުދާރީ ކުރުވާ، އެމީހުންނަށް އޮތް ތާއީދު ވަޒަންކޮށްލާނެ ހަލާލު މަގެއްވެސް ގާނޫނު އަސާސީ ހެދި 113 ވަރަކަށް މެމްބަރުންނަށް ރައްޔިތުންނަށް ދޭން އެއްބަސްވެ، އެކަން ގާނޫނު އަސާސީގަ ކަނޑައަޅަން ނުކެރުނީ ހަމަ ގައުމުގެ ހައްގުގަތޯ؟ ރައީސާ މެމްބަރުން މިހާރަށްވުރެ ފަސޭހަ ގޮތެއްގަ ޖަވާބުދާރީކޮށް، ޒިންމާދާރު ކުރެވޭނެ މަގެއް ހޯދުމަކީ މިވަގުތު ގައުމަށް އޮތް އެންމެ ބޮޑު ފަރުވާ. ސަބަބަކީ 5 އަހަރު ވަންދެން ރައީސާ ބައެއް މެމްބަރުންގެ ސަރުކާރު ހިންގުމުގަ ޝާމިލްވާ މީހުންނާ ދިމާލަށް ތަފާތު ތުހުމަތުކޮށް، ވަގަށް ގޮވަން ނުޖެހި، އަދި ޖާއިޒް ނޫން ގޮތުގަ 5 އަހަރު ވަންދެން ގައުމުގެ މުއްސަނދިކަން ވަގަށް ނަގަ ނަގާ ތިބުމުގެ ފުރުސަތު ލިބިގެން ނުދާނެތީ. ގައުމުން ވައްކަންކުރުމާ ގައުމު އަޅުވެތިކޮށްލުމުގެ ފުރުސަތު 5 އަހަރަށް ދޫކޮށްލައިގެން ތިބުމުން ލިބޭ ގެއްލުން އަދަދު ނުކުރެވި، ގައުމު ނިކަމެތިވެގެން ދާ ކަމަށް ބުނެ އުފުލާ އަޑު މަޑެއް ނޫން. ގައުމު ސަލާމަތްކުރުމަށްޓަކާ ރައީސާ ސަރުކާރު އަދި ބައެއް މެމްބަރުން ޖަވާބުދާރީ ކުރުވުމަށް ފަސޭހަ މަގެއް ހޯދަން ސިޔާސީ އިސް ވެރިންނާ ޕްރެޝަރ ގްރޫޕްތަކުން އިސްނަގަން ޖެހޭ ވަގުތު އަދިވެސް ހަމަ ނާންނަނީބާއޭ ހިތަށް އަރާ. ގާނޫނު އަސާސީ ބަދަލުކޮށްގެން ނަމަވެސް އެކަން ކުރުމަށް މަޖުބޫރު ކުރުވަން ތެދުވުމަކީ ގައުމަށް އޮތް ހަމައެކަނި ފަރުވާ ކަމުގަ ހައްދަވާ. މިއީ ނުކޮށް ފަސްކޮށްގެން ތިބެންވާ ވަރުގެ ކަމެއް ނޫން. ގައުމެއްގެ ހަޔާތުގަ 5 އަހަރަކީ ކުރު މުއްދަތެއް ކަމަށް ބަލާނަމަ، މި ގައުމު ސަލާމަތް ކުރެވޭއިރު ލިބޭ ގެއްލުން އަދަދު ކުރަން ވެސް ނޭނގި ހިނގައިދާނެ.